এ পর্যায়ে মিলাদ কিয়াম পরিচালনা করবেন বেঙ্গুরা সিনিয়র মাদ্রাসার সম্মানিত প্রভাষক, বিশিষ্ট আলেমে দ্বীন আলহাজ মাওলানা জাহাঙ্গীর আলম আল কাদরি সাহেব। يا نبي سلام عليك، يا رسول سلام، سلام عليك، صلوات سيدي يا رسول الله ويا حبيب الله، میرے آقا، جاں کنی کہ وقت آنا، چہرۂ انور دکھانا، کلمۂ طیبہ پڑھانا، اپنی دامن میں چھپانا۔ يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات سيدي يا رسول الله ويا رحمة للعالمين، میرے آقا، کعبہ کا طواف کرانا، حجر اسود کو چمانا، آب زمزم سے پلانا، روضۂ انور دکھانا۔ يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله۔ مصطفیٰ جان رحمت، پہ لاکھوں سلام، شمع بزم ہدایت، غوث اعظم، امام التقی والنقی، جلوۂ شان قدرت، پہ لاکھوں سلام، مصطفیٰ جان رحمت، پہ لاکھوں سلام، شمع بزم ہدایت، پہ لاکھوں۔ خواجہ خواجگان، راجۂ ہندوستان، 84 کوٹی آقا طیب شاہ، ہادیان دین و ملت، پہ لاکھوں سلام، مصطفیٰ جان رحمت، پہ لاکھوں سلام، شمع بزم نائب مصطفیٰ آقا غوث کل نبی، نائب مصطفیٰ آقا غوث منجھبھنڈار، اعلیٰ حضرت صدر الافاضل اور علامہ غازی شیر بنگلہ، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ پہ لاکھوں سلام، شمع بزم یا الٰہی صدقۂ معراج رسول، یہ سلام عاشقانہ ہو قبول۔ مدینے کے چاند، مدینے کے چاند، لاکھوں سلام، مدینے کے چاند، کروڑوں سلام، مدینے کے چاند، بے حد سلام۔ بلغ العلا۔ আপনারা সবাই সারিবদ্ধ হয়ে বসে যান, আপনাদের পাশে তাবারুক পৌঁছে যাবে। এ পর্যায়ে পবিত্র জিকির শরীফ ও মুনাজাত পরিচালনা করবেন গহিরা এফকে জামিউল উলুম বহুমুখী কামিল এমএ মাদ্রাসার সম্মানিত প্রধান মুফাসসির, বিশিষ্ট আলেমে দ্বীন আলহাজ মাওলানা মোহাম্মদ এহসানুল্লাহ আল কাদেরী সাহেব। مجتهدين، محدثين، مفسرين، مستنبطين، مستخرجين، مؤلفين، مصنفين আহলে সুন্নাত দরবারে পাক সারা জাহানে পৌঁছিয়ে দাও আল্লাহ। বিশেষ করে আল্লাহ, মাযহাবের ইমামদের, আল্লাহ, তরিকতের ইমামদের মাজারে পাকে পৌঁছিয়ে দাও। হাদিসের ইমাম, তাফসীরের ইমামদের আরওয়াহে পাকে সওয়াব পৌঁছিয়ে দাও। হুজুর গাউসুস সাকালাইন কুতবে কাওনাইন পীর মীর মুহিউদ্দিন আব্দুল কাদের জিলানীর সোনার বগদাদ বখশিশ ফরমাও। গরিব নওয়াজ সরকারে আজমিরের আল্লাহ আজমির শরীফ পৌঁছিয়ে দাও। ইমাম রব্বানীর আল্লাহ মাজারে পাকে পৌঁছিয়ে দাও। খাজায়ে খাজেগান খাজা বাহাউদ্দিন নকশবন্দ বুখারীর মাজারে পাকে পৌঁছিয়ে দাও। আল্লাহ, কাদেরিয়া, চিশতিয়া, মুজাদ্দিদিয়া, নকশবন্দিয়া, শাজলিয়া, করমিয়া, ওয়াইসিয়া, তাইফুরিয়া, আশরফিয়া, রিজভিয়া, কুদ্দুসিয়া, মাদারিয়া, ভান্ডারিয়া সিলসিলার ইমাম, খলিফা, ভক্ত, মুরিদানদের সারা জাহানে পৌঁছে দাও আল্লাহ। হযরতে খাজা উসমান হারুনি, কুতুবুদ্দিন বখতিয়ার কাকি, নিজাম মহিবুল্লাহি, হযরত আমির খসরু, দাতা গঞ্জ বখশ লাহুরি, খাজা ফরিদ আত্তার, খাজা খানদান, খাজা আব্দুল খালেক গজওয়ানি, খাজা শাহাবুদ্দিন সরওয়ার্দী, খাজা আলাউদ্দিন সাবরি কোলিয়ারি, খাজা বাসন সাহেব, খাজা ওয়াইসুল করনী, খাজা হাসান বসরি, রাবিয়া বসরিয়া রওজায়ে পাকে বখশিশ ফরমাও আল্লাহ। খাজা খাজা খলিফা শাহদিন খাজা আব্দুর রহমান চৌরবি আলবি খিজরি হুজুর কুতুবুল আউলিয়া। لا إله إلا الله، لا إله، لا إله إلا الله، لا إله. حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله. حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله، لا إله إلا الله، لا. اللہ تیرے غضب سے ڈرتے ہیں، منت زاری کرتے ہیں، نام پر تیرے مرتے ہیں، من علينا بالغفران، لا إله إلا الله، لا إله، لا إله إلا الله. لا إله إلا الله محمد رسول الله. الله، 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 لا إله، الله، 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 لا إله، لا إله إلا الله، لا إله إلا الله محمد رسول الله. صلى الله تعالى عليه وسلم. আল্লাহ পাক জাল্লা শানুহুর অশেষ মেহেরবানিতে গোলামানে গৌসুল আজম দস্তগীর সংগঠনের সুন্দর ব্যবস্থাপনায় মনোরম পরিবেশে আয়োজিত আজকের এই আজিমুশ্শান নুরানি মিলাদুন্নবী ইসলাম মাহফিলের সমাপনীতে আশেকে রসুলদের বিশাল ইজতেমায় মঞ্চে আসীন হজরাতে উলামায়ে ইকরাম, বিশেষ করে আজকের এই মঞ্চে তশরিফ ফরমা আছেন বেঙ্গুরা সিনিয়র মাদ্রাসার সুযোগ্য সুদক্ষ মুহাদ্দিস উস্তাজুল উলামা সাহেবুত তাহকিক ওয়াত তাদকিক আল্লামা মুজাম্মেল হক মারুফ সাহেব দামা ইকবালুহু, মঞ্চে আসীন এই এলাকার প্রবীণ আলেমে দ্বীন শেখুল উলামা, সুন্নিয়ত ময়দানের কুতুবে সিপাহ সালার আল্লামা ইদ্রিস রেজভী রহমতুল্লাহ আলাইহির একনিষ্ঠ প্রতিনিধি, বোয়ালখালীর সুন্নি জনতার হৃদয়ের স্পন্দন আল্লামা মাহফুজুল হক আল কাদেরী মুদ্দাজিল্লাহুল আলী, বেঙ্গুরা সিনিয়র মাদ্রাসার সুযোগ্য মুহাদ্দিস, বিশিষ্ট আলেমে দ্বীন আল্লামা জাহাঙ্গীর আলম আল কাদেরী, আমার সফর সঙ্গী হিসেবে রাউজান থেকে যিনি এসেছেন, রাউজান দারুল ইসলাম কামিল মাদ্রাসার সিনিয়র মুদাররিস হাফেজ মাওলানা রবিউল ইসলাম আল কাদেরী সহ এই অত্র এলাকার মসজিদের পেশ ইমাম এবং খুতবায়ে মাসাজিদ, সামনে সমবেত আশেকে রসুল ভাইয়েরা, পর্দার অন্তরালে মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাহফিল ইন্তেজামিয়া কমিটির পক্ষ থেকে আমাকে আখেরি মুনাজাত করার জন্য বলেছেন, না হয় এই মজলিসে, এই মঞ্চে আমার চেয়ে অনেক যোগ্যতম বুজুর্গ হাস্তিগণ তশরিফ ফরমা আছেন, আমি তাদের সাথে হাত তুলব। এই নিয়তে আপনাদেরকে নিয়ে আজকের এই নুরানি মাহফিলের যিনি প্রাণপুরুষ প্রতিষ্ঠাতা, এই দরবার শরীফের যিনি মধ্যমণি, আমার শ্রদ্ধেয় মামাজান, ওনার পক্ষ থেকে আমি মুনাজাত পরিচালনা করব। আল্লাহ আমাদের সবার হাজাত মাকাসিদগুলো নুরানি মাজলিসের উসিলায় আল্লাহ কবুল আর মঞ্জুর করুন, আমিন। اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على حبيبه الكريم وعلى آله وصحابه أجمعين. ہم خوار ہیں، بدکار ہیں، ڈوبے ہوئے ذلت میں ہیں۔ ہم خوار ہیں، بدکار ہیں، ڈوبے ہوئے ذلت میں ہیں۔ کچھ نہیں مولا تیری محبوب کی امت میں ہے۔ খোদাওয়ান্দে কুদ্দুস, আমি গুনাহগার, বড় বড় উলামায়ে ইকরাম আল্লাহ আমার ডানে বাঁয়ে রয়েছে, আল্লাহ তাদের সাথে আল্লাহ পাক আশেকিন ভাইদেরকে নিয়ে, পর্দার অন্তরালে আশেকাত আল্লাহ বোনদের, মা বোনদেরকে নিয়ে আল্লাহ দরুদ সালাম মিলাদ কিয়াম ওয়াজ নসিহত বয়ান তকরিরাত দরুদ মিলাদ আল্লাহ ফাতিহা নিয়াজ তাবাররুকাতের ব্যবস্থাপনা সহ আজিমুশ্শান মাহফিলের ইসালে সওয়াব উপলক্ষে আল্লাহ তোমার রাজ দরবারে সবাই জোড়া জোড়া করে হাত টেনে দিয়েছে, কবুল আর মঞ্জুর ফরমো আল্লাহ। সবগুলোর সওয়াব লক্ষ কোটি গুণ বৃদ্ধি করে নুরানি ফিরিস্তার মাধ্যমে নূরে খান সাবরে আমার পেয়ারা নবী নূরে দরবার সোনার মদিনায় হাদিয়া নজরানা পৌঁছিয়ে দাও আল্লাহ। দয়াল নবীর উসিলায় তামাম নবী রসুলদের মাজারে পাকে পৌঁছিয়ে দাও। আমার পেয়ারা নবীর আল্লাহ পাক ওয়ালিদাইনে করিমাইন, আওলাদে পাক, আজওয়াজে মুতাহহারা, সাহাবায়ে কেরাম, খুলাফায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মা মুজতাহিদিন, মুহাদ্দিসিন, মুফাসসিরিন, মুস্তানবিতিন, মুস্তাখরিজিন, মুআল্লিফিন, মুসান্নিফিন, আহলে সুন্নাত দরবারে পাকে সারা জাহানে পৌঁছিয়ে দাও আল্লাহ। বিশেষ করে আল্লাহ মাযহাবের ইমামদের, আল্লাহ তরিকতের ইমামদের মাজারে পাকে পৌঁছিয়ে দাও। হাদিসের ইমাম, তাফসীরের ইমামদের আরওয়াহে পাকে সওয়াব পৌঁছিয়ে দাও। হুজুর গাউসুস সাকলাইন কুতবে কাউনাইন পীর মীর মুহিউদ্দিন আব্দুল কাদের জিলানীর সোনার বগদাদ বখশিশ ফরমাও। গরিব নওয়াজ সরকারে আজমির আল্লাহ আজমির শরীফ পৌঁছিয়ে দাও। ইমাম রব্বানীর আল্লাহ মাজারে পাকে পৌঁছিয়ে দাও। খাজায়ে খাজেগাঁ খাজা বাহাউদ্দিন নকশবন্দ বুখারীর মাজারে পাকে পৌঁছিয়ে দাও। আল্লাহ কাদরিয়া, চিশতিয়া, মুজাদ্দিদিয়া, নকশবন্দিয়া, শাজলিয়া, করনিয়া, ওয়াইসিয়া, তাইফুরিয়া, আশরফিয়া, রিজভিয়া, কুদ্দুসিয়া, মাদারিয়া, ভান্ডারিয়া সিলসিলার ইমাম, খলিফা, বক্তা, মুরিদানদের সারা জাহানে পৌঁছে দাও আল্লাহ। হযরতে খাজা উসমান হারুনি, কুতুবুদ্দিন বখতিয়ার কাকি, নিজাম মাহবুবুল্লাহি, হযরত আমির খসরু, দাতা গঞ্জ বখশ লাহুরি, খাজা ফরিদ আত্তার, খাজা হামদানি, খাজা আব্দুল খালেক গজওয়ানি, খাজা শাহাবুদ্দিন সোহরাওয়ার্দী, খাজা আলাউদ্দিন সাবরি কোলিয়ারি, খাজা আবুল হাসান শাজলি, খাজা ওয়াইসুল করনি, খাজা হাসান বসরি, রাবিয়া বসরিয়া রওজায়ে পাক বখশিশ ফরমা আল্লাহ। খাজায়ে খাজেগাঁ খলিফায়ে শাহজিলাঁ খাজা আব্দুর রহমান চৌরবি আলবি খিদরি হুজুর কুতুবুল আউলিয়া বানিয়ে জামিয়া সৈয়দ আহমদ শাহ খাজা সৈয়দ মোহাম্মদ পাক বখশিশ ফরমা আল্লাহ। আল্লাহ, বিশেষ করে আল্লাহ, ভারতের প্রসিদ্ধ 360 আউলিয়া চট্টগ্রামের বারুলিয়ার মাজারে পাকে পৌঁছে দাও আল্লাহ। মুহাদ্দিসে আজম আল্লামা শফিউর রহমান হাশেমী রহমতুল্লাহ আলাইহি, ইমাম নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহি, শেরে মিল্লাত, খতিবে মিল্লাত, শহীদে মিল্লাত আল্লামা ইদ্রিস রেজভীর মাজারে পাকে পৌঁছে দাও আল্লাহ। আল্লাহ, হালিশহর দরবার শরীফে পৌঁছে দাও। শাহেনশাহে আদালত, শাহে আমার গাইবস্তানি, গরিবুল্লাহ শাহ, বদনা শাহ, বদরিয়া, মিসকিন শাহ, মোহসিন শাহ, হাসান ইয়াসিন আউলিয়া, সৈয়দ শাহ গরিব আলী শাহ, আলী রেজা, কানু শাহ, কুতুবদিয়া, মালেক শাহ রওজায়ে পাকে বখশিশ ফরমা আল্লাহ। গাউসুল আজম আহমদুল্লাহ শাহ কাদেরী মাইজভান্ডারী, বাবা ভান্ডারী, গোলামুর রহমান মাইজভান্ডারী, ওসি গাউসুল আজম সৈয়দনা দারা হোসেন মাইজভান্ডারী, বিশ্ব অলি শাহেনশাহ জিয়াউল মাইজভান্ডারী রওজায়ে পাকে বখশিশ ফরমা আল্লাহ। খোলাফায়ে মাইজভান্ডারী, আওলাদে মাইজভান্ডারীর নামে সওয়াবের বহর পৌঁছে দাও আল্লাহ। ইমামে আলা হযরত আহমদ রেজা খাঁ ফাজিলে বেরলভী, আল্লামা সৈয়দ নঈমুদ্দিন মুরাদাবাদ, মুফতি আহমদ খান নঈমী রহমতুল্লাহ আলাইহির মাজারে পাকে পৌঁছে দাও। ইমাম গাজী শেরে বাংলার মাজারে পাকে পৌঁছে দাও আল্লাহ। আল্লাহ, দক্ষিণ চট্টগ্রামের যত মাজারে পাক রয়েছে, বিশেষ করে আল্লাহ জোহাদিয়া দরবার শরীফ, মমতাজিয়া দরবার শরীফ, মির্জাখিল দরবার শরীফ, আল্লাহ পাক সাতকানিয়ার আল্লাহ মুনিব, আল্লাহ ধর্মপুর দরবার শরীফ সহ আল্লাহ যত মকবুল হযরতে কেরাম আল্লাহ বিভিন্ন মাজারে পাকে শায়িত আছেন, শাহ হাসান আউলিয়া, ইয়াসিন আউলিয়া, আল্লাহ মোহসিন আউলিয়ার মাজারে পাক, আহল্লা দরবার শরীফ, বোয়ালি কালান্দর শাহ বেতন আউলিয়ার মাজারে পাকে পৌঁছে দাও আল্লাহ। আল্লাহ মাবুদিয়া দরবার শরীফে পৌঁছে দাও। আল্লাহ পাক মুনিব বোয়ালি কালান্দরের মাজারে পাকে পৌঁছে দাও। আল্লাহ ওসির আল ফারুকী মাইজভান্ডারীর মাজারে পাকে পৌঁছে দাও আল্লাহ। আল্লামা ইদ্রিস রেজভীর মাজারে পাকে পৌঁছে দাও আল্লাহ। আল্লাহ, এই এলাকায় আল্লাহ যত আলেম হাফেজ সুফি দরবেশ বিভিন্ন মাজারে পাকে শায়িত আছেন, সবার আরওয়াহে পাকে সওয়াবের বহর পৌঁছে দাও। আল্লাহ, দরবার শরীফের গোলামানে গাউসুল আজম দস্তগীর সংগঠনের সদস্য ভাইদের, আল্লাহ যত মুরব্বি একরাম, আল্লাহ হকদার রিশতেদার, আল্লাহ দুনিয়া থেকে বিদায় নিয়ে আল্লাহ পরজগতে আল্লাহ নিঃসঙ্গ জীবন যাপন করে, সবার আরওয়াহে পাকে সওয়াব পৌঁছে দাও আল্লাহ। আল্লাহ, এই দরবারের প্রতিষ্ঠাতা প্রাণ পুরুষ আল্লাহ আমার শ্রদ্ধেয় মামাজান আব্দুল মান্নান শাহ সাহেবের আল্লাহ যত মুরব্বিগণ দুনিয়াতে বিদায়, আব্বা আম্মা ভাই বেরাদর, আল্লাহ দাদা দাদি নানা নানি খাসে আকরাব, আল্লাহ সবার নামে নামে সওয়াবের বহর পৌঁছিয়ে দাও আল্লাহ। আমাদের এবং তাদের সকল মুরব্বিদের কবরগুলোকে জান্নাতের বাগান বানিয়ে দাও। আল্লাহ, কাফনগুলোকে বেহেশতের লিবাস বানিয়ে দাও। অন্ধকার কবরকে আমার পেয়ারা নবীর নুরানি জলওয়া দিয়ে আলোকিত করে দাও আল্লাহ। আযাবের মধ্যে থাকলে খালাসি দান করো, কবরের ভিতরে রহমতের জোয়ার তুলে দাও আল্লাহ। আল্লাহ, আজকে বড় পবিত্র রজনী, আজকের আল্লাহ 15 রজবের আল্লাহ শুভময় মুহূর্তে আল্লাহ আমার পেয়ারা নবীর আওলাদ ইমাম জাফর সাদেক ইন্তেকাল করেছেন আজকে। আল্লাহ, আলে রসুল, আল্লাহ, ইমাম জাফর সাদেকের আল্লাহ রুহে পাকে সওয়াব পৌঁছে দাও। আল্লাহ, হায়াতুন নবীর নুরানি আওলাদে পাকের উসিলায় আজকে আমাদের আজিমুশ-শান নুরানি মাহফিলকে তোমার রাজদরবারে কবুল ও মঞ্জুর ফরমাও আল্লাহ। যে সমস্ত ভাইয়েরা দেশ থেকে, বিদেশ থেকে আল্লাহ এই মাহফিলে হাদিয়া নাজরানা দিয়ে শরিক শামিল হয়েছেন, আল্লাহ, সবাইকে এক এক টাকার পরিবর্তে লক্ষ লক্ষ কোটি কোটি টাকার মালিক বানিয়ে দাও আল্লাহ। এই সংগঠনের ভাইদেরকে আল্লাহ সুন্নিয়তের মুজাহিদ বানিয়ে দাও আল্লাহ। জাহেরি বাতেনি আল্লাহ তাদেরকে আল্লাহ সুস্থতার জিন্দেগি নসিব ফরমাও, যাবতীয় রোগগুলো থেকে শিফায়ে কামেলা নসিব ফরমাও। যত আশেকিন ভাই বোনেরা আল্লাহ আজকের মাহফিলে হাত তুলে দিয়েছেন, এই মাহফিলের দোয়ার ফরিয়াদি হয়েছেন, আল্লাহ, সবাইকে তোমার আল্লাহ খাস রহমত দিয়ে সরফরাজ করে দাও আল্লাহ। হায়াতুন নবীর নবুয়তের ছায়া সবার মাথার উপর নসিব ফরমাও। হুজুর গাউসুস সাকলাইনের গাউসিয়তের সদকা সবাইকে নসিব ফরমাও আল্লাহ। আল্লাহ, গাউসুল আজম জিলানীর নামে সংগঠন, আল্লাহ, গোলামানে গাউসুল আজম নাম দিয়ে আল্লাহ এই এলাকায় চলমান রয়েছে। আল্লাহ, তাদের খেদমত, মানবতার খেদমতে, গরিব দুঃখী মানুষের খেদমতে ভারাক্রান্ত হৃদয়ে আল্লাহ তারা হাসি ফুটাতে যাচ্ছেন। আল্লাহ, অকাতরে দান করতেছেন গোপনে গোপনে। আল্লাহ, চিকিৎসা সেবা দিয়ে খেদমত করেছেন। আল্লাহ, গরিব দুঃখী মানুষের ঘরে আহার, আল্লাহ, পণ্য দ্রব্য দিয়ে আল্লাহ সাহায্য সহযোগিতা করেছেন। আল্লাহ পাক, গরিব দুঃখী মানুষের আল্লাহ মেয়েদেরকে বিবাহ বন্ধনে আবদ্ধ সহযোগিতা করছেন। আল্লাহ, তোমার মখলুকাতের আল্লাহ বিভিন্ন প্রকার খেদমত আল্লাহ করতেছেন। এই খেদমতগুলোর বদলায়, মানব সেবার বদলায় আল্লাহ গোলামানে গাউসুল আজমের সুখিয়াতি আল্লাহ সারা জাহানে ছড়িয়ে দাও আল্লাহ। সংগঠনের প্রত্যেক ভাইকে আল্লাহ দ্বীন ধর্ম সুন্নিয়তের মুজাহিদ হিসেবে কবুল করো। যিনি এই দরবারের প্রতিষ্ঠাতা মহাপুরুষ আল্লাহ, আমার শ্রদ্ধেয় মামাজান, ওনার হায়াতের মধ্যে কোটি কোটি বরকত দান করো আল্লাহ। আরো বেশি বেশি খেদমত করার আল্লাহ তৌফিক দান করো আল্লাহ। যে সমস্ত ভাইরা টাকা পয়সা দিয়ে মেহনত মুশাক্কত করে, অক্লান্ত পরিশ্রম করে, নির্ঘুম জীবন যাপন করে এত বড় মাহফিলকে দেশবাসীকে উপহার দিয়েছেন, আল্লাহ, তাদেরকে, তাদের আজিম খেদমতকে আল্লাহ তোমার রাজদরবারে কবুল করো। আল্লাহ, নুরানি মাহফিলকে উভয় জাহানের নাজাতের উসিলা বানিয়ে দাও আল্লাহ। আগামীকালের আখেরি মাহফিলকে আল্লাহ তুমি জলসাকে তুমি শানদার কামিয়াবি দান করো। আল্লাহ, তাবাররুকাতের মধ্যে কোটি কোটি বরকত দান করো। আল্লাহ, আমাদের সবার শেফার উসিলা বানিয়ে দাও আল্লাহ। খুদাওয়ান্দে কুদ্দুস, আমার নবীর জাতে মুস্তাফার উসিলায় দোয়া কবুল করো। আমার হায়াতুন নবীর গুম্বদে খাদরার উসিলায় দোয়া কবুল করো। আমার নবী যে রওজায়ে আতহারের মধ্যে শায়িত আছেন, ওই রওজায়ে আতহারের জাররাতে নূরিয়ার উসিলায় দোয়া কবুল করো। আল্লাহ, রিয়াজুল জান্নার উসিলায় দোয়া কবুল করো। জান্নাতুল বকি, আল্লাহ পাক, জান্নাতুল বকিতে মদফুনিন হযরাতের উসিলায় দোয়া কবুল করো। আমার পেয়ারা নবীর সিরে পাকের উসিলায় দোয়া কবুল করো। আমার পেয়ারা নবীর আলে রসুলদের উসিলায় দোয়া কবুল করো। আমার পেয়ারা নবীর আল্লাহ ওয়ালিদাইনে করিমাইনের উসিলায় দোয়া মুনাজাত কবুল করো। আল্লাহ, মেরাজুন নবীর সদকায় দোয়া মুনাজাত কবুল করো। আল্লাহ, খানায়ে কাবার উসিলায় দোয়া কবুল করো, গিলাফে কাবার উসিলায় দোয়া কবুল করো, মতাফে কাবার উসিলায় দোয়া কবুল করো। আল্লাহ, সকফে কাবার উসিলায় কবুল করো, মিজাবে রহমতের উসিলায় কবুল করো, হাজরে আসওয়াদ জমজমের উসিলায় কবুল করো। আল্লাহ, মকাম ইব্রাহিমের উসিলায় কবুল করো, সাফা মারওয়ার উসিলায় কবুল করো। আল্লাহ, সবাইকে হজ্জে বাইতুল্লাহ, জিয়ারতে মদিনায়ে মুনাওয়ারা জিন্দেগির মধ্যে বারবার নসিব ফরমাও আল্লাহ। تیری قدموں میں آنا میرا کام تھا، تیری قدموں میں آنا میرا کام تھا، میری قسمت جگانا تیرا کام ہے۔ میرے آنکھوں کو ہے دید کی آرزو، میرے آنکھوں کو ہے دید کی آرزو، رخ سے پردہ اٹھانا تیرا کام ہے۔ صدقہ مولا علی، صدقہ حسنین کا، صدقہ مولا علی، صدقہ حسنین کا، صدقہ خواجہ پیا غوث ثقلین کا، صدقہ خواجہ پیا غوث ثقلین کا، حاضری ہو گئی تیرا کام ہے۔ صلی اللہ تعالی وسلم علی النبی الکریم رؤوف الرحیم وعلی آلہ وصحبہ اجمعین۔ اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله. السلام عليكم ورحمة الله.